สวัสดีครับพี่น้อง มื้อนี้บ่าวคูได้เมนูนะครับ ลาบพะโล้หูหมูพี่น้อง พร้อมผักกับผักแกล้ม มีบักแตง มีถั่วครับพี่น้อง มาแซ่บๆ นำกันคือเก่าพี่น้อง เอาบักแตงคุยเลย ครับผม ฉ่ำๆ เลยพี่น้อง ได้อันหูหมูพะโล้พี่น้องมาลาบ ลองเปลี่ยนเมนูบ้าง ได้เท็กเจอร์รสชาติอีกแบบหนึ่งพี่น้อง กรุบๆ ดึงๆ นะครับ หอมข้าวคั่วพี่น้อง ถาดใหญ่ๆ คือเก่าพี่น้อง ฟินแฮงพี่น้อง ฉ่ำๆ ดึงๆ เลยพี่น้อง เนื้อกรุบๆ ดึงๆ ดีพี่น้อง บรรยากาศครึ้มฟ้าครึ้มฝนพี่น้อง หมดไปแล้วพี่น้อง เอาลองเบิ่ง น้อง เคี้ยวเขานี่กรุบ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 ดีนะครับ จัดไปหมดพี่น้อง ช่วงนี้ฝนตกดีพี่น้อง รักษาสุขภาพเด้อนะครับ ว่าสิบ่หมดพี่น้อง เกือบบ่หมดคือกันครับพี่น้อง เมนูนี้นะครับ สำหรับคลิปนี้กินบ่สุภาพประการใดก็ขอโทษขออภัยคือเก่านะครับ ขอบคุณพี่น้องที่สนับสนุนเสมอมานะครับ สำหรับวันนี้ขอกล่าวคำว่าสวัสดีครับผม